โอ้ยครับพี่น้องเอ้ย กับข้าวมื้อนี้ของเฮาครับผม หน่อไม้ครับผม หน่อไม้ แล้วก็กะปิครับผม แกงปลาข่อใส่ผักอีหุ่มครับผม ของแม่เราเฮ็ดครับผม แม่ยายแต๋ว แกงหน่อไม้ครับ มันจะแนวแซ่บๆ ครับผมพี่น้อง มาทานครับ ตักข้าวแล้วครับผม เอา พอมา ทักทายกันนะครับผม ครับผม สวัสดีครับ พี่น้อง บ่าวน้อง วัฒกรสายจิตครับผม พวมแล้วจากงานศพงานหยังก็ได้มาทุ่งไฮ่ทุ่งนาครับผม สามมื้อ สี่มื้อ มื่นขา มื่นขาครับผม พอแล้วครับผม สวัสดีครับ กินข้าวนำกันครับพี่น้อง ท้องฟ้าบรรยากาศเบิ่งฝนตกมาก็บ่พอสิมีน้ำครับ ฟ้าจำแลงครับผม ฟ้าจำแลง ฟ้าจำแลง แกงหน่อไม้ครับ เอาไหม บ่าวอีสานไปไสเนาะ เอานี่ครับผมพี่น้อง แกงผักมะรุมครับผมพี่น้อง ทานครับพี่น้อง แซ่บบ่ แซ่บ แซ่บ หน่อไม้เนาะ หน่อไม้ป่า หน่อไม้ป่าครับผม นี่ครับผม นี่ ก็ใส่กะปิจั่งซี้ อีหุ่มใส่ปลาข่อ แกงลาวๆ แซ่บครับผมพี่น้อง เอา อ้าปากครับแม่ แซ่บครับผมพี่น้อง กับพริกกะละไมของหมักเลยครับ จวด พ่อกับแม่ครับผม มื้อนี้อยู่นาครับพี่น้อง กับหน่อไม้ จักคำใหญ่ๆ ครับผม มักหลาย หน่อไม้ป่าครับนะ น้ำอะไรเนี่ย น้ำเพื่อน พี่น้อง แกงผักอีหุ่มครับผม ในกันครับผมเด้อ แอมๆ ครับผม ปลาค่อใหญ่ ปลาค่อใหญ่ ผักอีหุ่ม นำกันครับผม แซ่บๆ ครับพี่น้อง แซ่บๆ ครับ เห็นว่าแซ่บแล้วเอาเข้าอีกแล้วครับพี่น้อง เอาหน่อไม้ครับ หน่อไม้อีก ไม้อ่อนๆ ก็ คำใหญ่ๆ พี่น้อง คำใหญ่ ครับผม แซ่บๆ ด้วยกันครับผมพี่น้อง หวานครับ เผ็ดไปหวานนะพี่ พี่ สูตรคุณแม่ครับ ข้าวเนาะ บ่มีแจ่วย ำ บ่มีแจ่วยำ ครับผม แจ่วลวก ร่วงโรยตามกาลเวลาครับผม แจ่ว กับข้าวเฮาพี่น้อง กับไข่หุ่ม พริกกะปิ หน่อไม้ป่า หนักกว่าหน่อไม้แล้วครับ จวบ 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 แซ่บๆ จ้าโดยนะครับพี่น้อง มาเด้อพี่น้องทุกคน ยังมากินข้าวก็มากินด้วยกันครับผม มันก็สวนข้าวแลงเพิ่นสิถาม เขาเบิ่งเวลาใดก็เป็นเวลานั้นแหละครับผมพี่น้อง แต่เบิ่งเวลาเช้าก็เวลาเช้าครับผม แต่เบิ่งคลิปนะ แต่เบิ่งคลิปเวลาบ่ายก็เวลาบ่ายแหละครับผม แต่ตอนนี้นั่งกินอยู่เถียงนาเวลาบ่าย 2 บ่าย 3 แล้วครับผม โอเคครับผมพี่น้อง มื้อนี้ก็บ่าวน้องก็ต้องขอเวลาแต่เพียงส่ำนี้ครับผม ขอสวัสดีครับพี่น้อง ฝากติดตามผลงานกันนะ กินข้าวกินน้ำกันเด้อครับเด้อ รักษาสุขภาพกันทุกคน ร่ำรวยกันทุกคนครับผม เงินทองไหลมาปานน้ำพุ้นล่ะครับ เอา เอา